ވަޒީފާގަ މަޝްޣޫލުވެގެން އެކި މަސައްކަތްތަކުގަ އަޅުމެން ދިރިއުޅެމުންދާ އިރުގަ، ވަރަށް ގިނަ ފަހަރަށް ބޭފުޅުން ވިދާޅުވާ ވާހަކައެއް މީ، ވަޒީފާގަ އުޅެމުން ނަމާދު ނުކުރޭ ވާހަކަ. ހަގީގަތުގަ ކޮބާތޯ ވަޒީފާއަކީ ފުރަތަމަ؟ ދުނިޔޭގެ އިންސާނާގެ ވަޒީފާއަކީ ނަމާދު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔޭގަ ލައްވާފަވަނީ އެ އިލާހަށް އަޅުކަން ކުރަން. އެ އަޅުކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދުނިޔޭގަ މަސައްކަތް ކުރަނީ. ވަޒީފާއަށް ދަނީ. މަހަށް ދަނީ. ދުނިޔޭގެ އިންސާނާ ކުރާ ކޮންމެ މަސައްކަތަކީ ވެސް އިންސާނާގެ އަސްލު ހަގީގީ ވަޒީފާ ކަމުގަވާ މާތް ﷲ އަށް އަޅުކަން ކުރާ އަޅެއްގެ ގޮތުގަ ދިރިހުރުމަށް އޭނާ ކުރާ މަސައްކަތް. ދިރިހުރުން އޭގެ ޒާތުގައި މަޤްޞަދެއް ނޫން. ދިރިހުރުމަކީ އަޅުކަން ކުރުމަށްޓަކާ ބޭނުންވާ ވަސީލަތެއް. އަޅުކަން ނުކުރާ މީހާ އެކަމަކަށްޓަކާ ﷲ ދުނިޔޭގަ އޭނަ ލެއްވި މަޤްޞަދު ޙާޞިލް ނުކުރާ މީހާ ދުނިޔޭގަ ހުރުމަކީ އޭނާއަކަށް ހެވެއް ނޫން. އޭނާގެ ޙަޔާތުގެ އަސްލު ހަގީގީ މަޤްޞަދު ޙާޞިލް ކުރާ މީހެއްގެ ގޮތުގަ ދުނިޔޭގަ ހުރުން އެއީ އޭނާއަށް ހެވަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ދުނިޔޭގަ އުޅެން ޖެހުނަސް، ކިތަންމެ ކަމެއްގަ އަޅުގަނޑު މަޝްޣޫލުވިޔަސް، ދުނިޔޭގަ އަޅުގަނޑު އަދާކުރަންޖެހޭ ހަގީގީ ވަޒީފާ އަޅުގަނޑުމެން ހަނދާން ނައްތާލާގެން ނުވާނެ. އެއީ ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑު ރައްކާތެރިވުން. ދުވަހުގެ ޓޭބަލްގަ އެ ނަމާދަށް ގޮޅިއެއް އޮންނަން ޖެހޭނެ. އެ ވަގުތު ޖެހުނީމަ އެ ގޮޅިއެއް އަޅުގަނޑުމެން އެ ނަމާދަށް އަރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތުނީމަ، ފެންވަރާގެން ތިބޭ ވަގުތެއްގަ، ހުސް ވަގުތެއްގަ، ހުސް ދުވަހެއްގަ، ޗުއްޓީ ދުވަހެއްގަ އަރާލަން އޮންނަ ކަމެއް ނޫން. އެންމެ އިސްވާން ޖެހެނީ ނަމާދަށް އަޅުގަނޑުމެން ދޭންޖެހޭ އަހައްމިޔަތު.